튕기지 말고 같이 하자느 웃는거 봐 같이 하자느 구독 눌러줘 좋다 조합 좋아 딜 둘 힐 둘 탱커 둘 탱커 뽑으면 돼 이 사람 그렇지 조합 조합 완전 좋아 아 잡아 잡아 리퍼 개핀데 리퍼 컷트 했잖아 내가 리퍼 개핀데 리퍼 남아있었네 좋았다 우리 팀 잘한다 아 너무 좋아 저 새끼들 비가 좀 이제 가네 파라야 왼쪽 군형에 세 명 있어요 네 뒤에 리퍼 들어갔다 리퍼 뒤에 들어갔다 리퍼 뒤에 들어갔다 아 토끼 토끼니 네 같이 하실래요 계속 같이 같이 이기고 재난해 줘야지 저희 소통하는거 좋아 여기서 안 돼요 몇 살이에요 쟤가 마음에 드시나보죠 내가 그렇게 좋은가 지긋지긋하다 그냥 이 세상 남자들이 내가 좋아하나봐 진짜 미치겠네 진짜 이 뭔 개소리야 토끼님 라인을 되게 잘하시나봐요 네 멋있짱 아 뭐임? 어 야 바퀴 왜 여기도 잘 잡노 숨기지 말고 같이 하자니 웃는거 봐 같이 하자니 형님 약간 홍서천 느낌 나네 홍서천 어 어떻게 알았지 야 이겼다 우리 이겼다 이겼다 어? 니가 소 솔져야겠다 옆에서 친구가 존나지 않은데 나 니 무조건 솔져야겠다 솔져 네 pals af 하 하 하 하 하 하 다음 영상에서 만나요.